అందరికీ నమస్కారం. కొద్దిసేపు ఉండాలమ్మా, ఒక్క నిమిషం మేము పోవాలి, ముందుకు పోవాలి కాబట్టి కొద్దిగా సైలెంట్ ఉంటే. రామన్న గూడెం పెద్దలందరికీ నమస్కారం. రండి, ఎమ్మెల్యే గారు రండి. అందరికి నమస్కారాలు. గోదావరి వరదలు వచ్చిన సందర్భంలో రామన్న గూడెంలో కూడా మనకు ఒకసారి ఒక నష్టం జరుగుతూ ఉంది. నేను ఎస్సీ కాలనీ కానీ ఎస్టీ కాలనీ కానీ ఇవన్నీ కూడా చూడడం జరిగింది. గతంలో మాదిరిగా కాకుండా శాశ్వతంగా ఈ వరద ముంపు మనకు రాకుండా, ఇబ్బంది లేకుండా డెఫినెట్గా తగిన చర్యలు తీసుకుంటాం. ఈరోజు నేను ఇక్కడ ఏటూరు నగరం మీటింగ్ ఉంది, ఇక్కడ ప్రకటిస్తాను. ఈ వరద తగ్గుముఖం కాగానే అధికారులు అందరూ వస్తారు. వచ్చే సంవత్సరం నుంచి మనకి బాధ లేకుండా తప్పకుండా ప్రభుత్వం అన్ని చర్యలు తీసుకుంటుంది. మీరందరూ మంచిగా ఉండాలని కోరుకుంటున్నా. ఈ వరదలలో ఎవరు కూడా ఇబ్బందులు పడకుండా జాగ్రత్తలు తీసుకొని ఇక్కడ వాళ్ళు అక్కడ బాగుండాలి. జై తెలంగాణ.